움직일 때 숨이 차고 마른 기침이 계속된다면 단순 노화가 아닐 수도 있습니다. 간질성 폐질환은 폐 안끝 부분의 폐포에 위치해 산소를 혈액으로 보내고 이산화탄소를 밖으로 배출시키는 데 중요한 역할을 하는 간질이라는 조직에서 염증이 반복되고 두꺼워지면서 폐포가 변형되는 질환입니다. 특발성 폐섬유증은 특발성 간질성 폐렴 중에서 가장 흔하면서 간질성 폐질환 중 예후가 가장 좋지 않은 질환입니다. 평균 진단 연령은 약 65세이며 남성 발병률이 더 높습니다. 움직일 때 숨이 차는 호흡곤란과 가래가 거의 없는 마른 기침이 주된 증상입니다. 증상이 수개월에서 수년에 걸쳐 서서히 나타나므로 노화로 오해하기 쉽고 질환이 진행되면 저산소증이 나타날 수 있어 주의가 필요합니다. 간질성 폐질환은 종류가 많고 복잡하며 진단에 따른 치료가 다르므로 정확한 진단이 중요합니다. 호흡곤란과 마른 기침이 지속되면 흉부 X선, CT, 폐기능 검사로 반드시 확인하는 게 중요합니다. 특히 특발성 폐섬유증의 경우 항섬유 화제 복용과 정기적인 검사가 필수입니다. 조기에 진단하고 치료하면 질병 진행을 늦출 수 있습니다. 건강한 동행, 조선대학교 병원이 함께하겠습니다.